ทุกคน ถ้าทุกคนฮู้ต้นเหตุของกรรม แล้วก็ผลของการกระทำหรือรับกรรม เรียกว่ารู้ต้นเหตุผลกรรม ถ้าทุกคนรู้สาเหตุที่เขาเป็นหยังจั่งได้รับทุกข์โทษภัย หรือภัยพิบัติต่างๆ หรือถูกฆ่า หรือถูกไอ้โกง ถูกฆ่า ถูกทำลาย ถูกอิหยังก็แล้วแต่ ถ้าพวกเฮาเข้าไปฮู้ต้นเหตุของมัน สาเหตุของมัน พวกเฮากะคือสิทำใจวางเฉยได้อยู่ดอกนะ แต่ว่าส่วนมากคนบ่ได้ฮู้ต้นเหตุในการรับกรรมต่างๆ บ่ว่าสิถูกโกง ถูกฆ่า ถูกเอาเปรียบต่างๆ หรือคนที่พิกงพิการ เกิดมาแล้วก็พิการ ตา หู จมูก พิการ ห้อยเปี้ย เสียขา ปัญญาอ่อน จั่งซี้ เพราะว่าเฮาบ่รู้ เฮาก็เลยรู้สึกว่า มีความคิดในการสงสารเขา ก็ดีอยู่ สงสาร หรืออยากไปยุ่งไปเสือกกับเรื่องชาวบ้านเขาแหมเนาะ ส่วนมากมันสิบ่เข้าใจเรื่องนี้ มันก็เลยมีแต่ความคิดออกจากทางนอก ความคิดออกนอก นั่นแหละ จั่งว่ามันเป็นแบบนั้น ความคิดมันเลยอยากไปยุ่งแต่เรื่องผู้นั้น ยุ่งแต่เรื่องผู้นี้ คือว่าเห็นเขาฆ่ากันจั่งซี้ ก็อยากไปยืนยัน อยากไปตัดสิน อยากเอาบาป เอาบุญ เอาผิด เอาถูกให้เขา เพราะว่าเฮาบ่ฮู้จักต้นเหตุผลกรรมมัน เฮาเห็นแต่ผลมัน แต่ว่าเฮาบ่ฮู้จักเหตุมัน นั่นแหละ จั่งว่าแต่ละคน แต่ละคนนั่น มันอาจสิเป็นนำไมก็ได้ แต่ละคนเลยอยากไปยุ่งเรื่องของชาวบ้าน เรื่องของคนอื่น เรื่องของสัตว์ คือว่าเห็นเขาฆ่างัวฆ่าควายอย่างทรมาน เห็นเขาทรมานสัตว์ต่างๆ สิ ก็อยากไปเว้านั่นเว้านี่ให้เขาหลายอย่าง บางคนก็สะใจนำ บางคนก็อยากห้าม จั่งซี้แหม เห็นคนฆ่ากัน เห็นคนโกงกันจั่งซี้ เพราะว่าเฮาบ่ฮู้ต้นเหตุที่เขาเป็นหยังจึงได้รับกรรมแบบนั้น นั่นแหละ เฮาก็เลยรู้สึกว่าบางครั้งก็ไปพอใจ ไปเป็นสุขกับกรรมผู้อื่น บางครั้งก็ไปเป็นทุกข์กับกรรมผู้อื่น ไปกังวล ไปเร่าร้อนนั่นๆ นี่ๆ กับการกระทำของบุคคลผู้อื่น แม้กระทั่งหมู่นี้แหละ ฝึกหัดปฏิบัติธรรมนี่ก็เหมือนกัน ผู้นั้นผิดวินัย ผู้นี้สมควร ผู้นี้บ่สมควร อันนั้นผิด อันนี้ถูก ต้องอย่างนั้น ต้องอย่างนี้ เพราะเฮาบ่รู้ต้นเหตุ เฮาก็เลยไปมีส่วนในกรรมนำกันกับเขา เรื่องจั่งซี้มันเป็นเรื่องที่ละเอียด เป็นเรื่องที่ต้องศึกษา เป็นเรื่องที่ต้อง ถ้าเฮาศึกษาดีแล้ว เฮาก็พอมีที่วางใจ ถ้าเฮายิ่งปฏิบัติรู้เห็นด้วยตนเองแล้ว ยิ่งบ่อยากยุ่งกับไผเลย จักบ่ล่ะ เป็นหยังองคุลิมานจั่งได้ฆ่าคนถึง 1,000 กว่าคน ตำราว่า 999 ที่จริงมันก็ 1,000 กว่า บ่แม่น 1,010 กว่า นั่นแหละ บางชาติ ในชาติแรกที่เป็นหยังจั่งเริ่มมีการ เรียกว่าจองเวรจองกรรมซึ่งกันและกัน สมัยกาลชาติหนึ่งอาจจะเป็นปลายสมัยของพระพุทธเจ้า อโนมทัสสี ปลายสมัย นี่คือจั่งเฮาปลายสมัยแบบนี้แหละ เรียกว่าปลายสมัยของพระพุทธเจ้าเฮาเดี๋ยวนี้ เกิดอุทกภัยน้ำท่วม จักว่าเกิดน้ำท่วม ส่วนเต่าตัวนี้ องคุลิมานเกิดเป็นเต่าในชาตินั้น เป็นเต่าใหญ่ อยากว่าเป็นเต่าใหญ่ เต่าเรือน เต่าใหญ่ นำเอาคนที่ถูกน้ำท่วมนี่ จักว่าเกาะใส่หลังนี่ ไปส่งตาม ที่มันเป็นที่สูง ที่เนิน ที่ภูเขา คนแล้วคนเล่า คนแล้วคนเล่า หรือขึ้นไปจนถึงเป็นสิบๆ คนพุ้นล่ะ ลำเลียงคนไปอยู่หั่น นับจำนวนเป็นพันกว่าคนเด้ แต่ว่าก็บ่แม่นว่าไปเที่ยวเดียวในพันกว่าคน จักล่ะ ไปในหลายเที่ยวอยู่ แต่บัดนี้พวกคนทั้งหลายเหล่านั้นอึดอดอยาก บ่จักแนวสิกิน เสือกจับเอาเต่านั่นไปฆ่ากิน จักว่า นั่นแหละ ก็เอาเต่าตัวนั้นแหละไปฆ่ากิน เต่าตัวนั้นก็คือองคุลิมานในชาตินี้นะ เอาเต่าไปฆ่ากินแล้ว เต่าก็เลยระลึกนึกถึงคุณของพระพุทธเจ้า เพราะเต่าตัวนี้ก็เคยเห็นพระพุทธเจ้าอยู่ เคยเห็นอยู่ อายุมันยืนเด้ เต่า แต่ว่าก่อนที่สิตายนั่นน่ะ ก็เลยตั้งจิตอธิษฐาน สาธุเด้อเนี่ย แม่นว่าผู้ข้าสิเกิดขึ้นเป็นหยังกะช่าง ขอให้ผู้ข้าจงมีกำลังมากยิ่งกว่าบุรุษ ให้มีกำลังเท่ากับบุรุษเจ็ดคน นี่เริ่มต้นมา เข้าใจบ่นี่ หลังจากนั้นก็เกิดเวียนว่ายตายเกิดนำเทวดานำนี่นั่นนั่นซะก่อน บัดนี้กรรมมันมาถึงกันอีก ให้มีกำลังมากยิ่งกว่าบุรุษเจ็ดคน เข้าใจบ่ นี่อันหนึ่ง อันเที่ยวที่สอง หลังจากเราเสวยบุญบาปหยังของเรามาแล้ว จั่งมาในชาติที่เกิดเป็นควาย บัดนี้เกิดเป็นควายป่า เกิดเป็นควายป่า ควายตัวนี้สิมีกำลังแฮงยิ่งกว่าควายเจ็ดโต เข้าใจบ่ นี่ด้วยผลจากชาตินั้น มาหาสมัยพุทธ มาหาสมัยชาตินี้อีกบัดนี้ ชาตินี้อยู่ในระหว่างบ่มีพุทธเจ้าเกิดขึ้น เป็นพุทธันดร ระหว่างพุทธเจ้าองค์นี้กับมหาพุทธเจ้าองค์นี้ แต่ว่าด้วยความคึกคะนองคือว่า เวลาทุกปีทุกปีลงมาหาส้นควายที่เขาเจ้าฝึกไว้เฮ็ดนานะ ขาหักขาหันนั่นนี่ ทุกปีทุกปี คนพวกนี้ก็เป็นจำนวนพันกว่าคน คือเหมือนเดิมนี่แหละ มาเกิดเป็นคนพวกนี้ ก็เลยหาวิธีล่อฆ่าควายตัวนี้ จั่งว่าเพิ่นเขาเจ้าเฮ็ดกับดักเลย เฮ็ดเป็นซอง จากกว้างๆ จั่งค่อยแคบเข้า แคบเข้า แคบเข้านะ แล้วก็เอาควายหนุ่มตัวหนึ่งมาล่อไว้ปากทางซองที่สิเฮ็ดดักควายนี่ ทำท่ากุ้นๆ ใส่กัน ทางนั้นก็คึกคะนองอยู่แล้ว บึ้งบึ้งบึ้งมาใส่นะ ตัวนี้ก็แล่นหนีฮอดซองหนึ่ง เขาก็ดึงควายตัวนั้นออก ดึงควายที่เป็นอันเชย เป็นอันนั้นออก เป็นตัวล่อนะ ตัวล่อออกไปปุ๊บ แล้วเขาก็หาวิธีดักกักคอกไว้ นั่นแหละ เขาก็ใส่คนโฮโฮโฮไล่ไปไล่ไปไล่ไป จนว่าไปติดอยู่หม่องน้อยๆ คนทั้งเบิดจั่งนี้ก็รุมฆ่าเอา แต่ก่อนสิตายก็ยังมีจิตอันว่า ขอให้ข้าพเจ้านี่ ก่อนที่ควายตัวนี้สิตาย เลยนึก ข้าพเจ้าขอทานเนื้อทานหนังทั้งหลายเหล่านี้ให้กับหมู่คนทั้งหลาย ด้วยการให้ทานของข้าพเจ้านี่ ขอให้ข้าพเจ้าจงได้กลับคืนมาฆ่าคนพวกนี้ทั้งเบิด นี่ มันมีมาจั่งซี้นะ เรียกว่าต้นเหตุมัน ต้นเหตุมันเป็นแบบนี้ นั่นยังว่าเกิดมาชาติใหม่บัดนี้ จั่งมาเกิดเป็นองคุลิมาน อหิงสกะ มาเกิดอหิงสกะ พ่อเพิ่นเป็นปุโรหิตของพระเจ้ามหาโกศล มหาโกศลเป็นพ่อของพระเจ้าปเสนนะ และเป็นปุโรหิตนะ เกิดมาแล้วก็ดูเบิ่งในฤกษ์งามยามดีอิหยังของเขาแล้วนั่นแหละ ผู้นี้เกิดมา เกิดมีแสงดาบออกเป็นประกายไฟ บ่แม่นไฟเสียง บ่แม่นไฟสว่างสีทองวาบๆ เด้ จักว่าล่ะ เป็นแบบ เป็นคือไฟไหม้ เป็นคือไฟไหม้ตามคลังอาวุธต่างๆ นั่นแหละ เป็นแบบนั้น พ่อเพิ่นก็เบิ่งแล้ว โอ้ ลูกกูนี่เกิดเป็นโจรแน่ ว่าเด้ ก็เลยไปบอกให้กษัตริย์ว่า เป็นหยังไฟคือลุกในคลังแสงเฮา คลังอาวุธเฮา ก็เลยว่าลูกผู้ข้าเกิดมื้อนี้ ลูกผู้ข้าสิเกิดมานี่เป็นมหาโจรฆ่าคนเด้ ขอให้พระองค์ได้สั่งประหารชีวิตเถอะพระเจ้าค่ะ างนี้ก็ว่าบ่ได้ เพิ่นบ่เชื่อทำนาย ก็เลี้ยงไว้หั่นแหละ ก็สิให้มันไปฆ่าคนเฮ็ดหยัง ตั้งชื่อมันชื่อว่าอหิงสกะ แปลว่าผู้บ่เบียดเบียนเด้อนะ แต่ว่าก็เลี้ยงไปนั่นแหละ จากในช่วงระยะหนึ่งก็ส่งไปฝึกอาวุธต่างๆ อยู่สำนักของกตักกศิลาหั่นแหละ เมืองพาราณสี มีตลอดเด้ พาราณสี พญาสินนะ แล้วก็เก่งเด้ บัดนี้บ่ว่าสิฝึกลำกระบี่กระบองอันนั้นอันนี้อิหยัง แล้วก็เก่งกว่าหมู่เบิด บ่ว่าสิเป็นเคล็ดลับวิชานั้นอันนี้นี่แหละ จั่งถืกเขาตั๋วว่าวิชาต่างๆ เจ้าน่ะจะต้องหา เขาก็ใส่ร้ายคือว่านั่นแหละ เขาก็ใส่ร้าย เพราะว่าลาวเป็นคนมีปัญญาดี มีความฉลาด ผลบุญที่ในชาติหนึ่งลาวเคยเอาพระพุทธเจ้าอโนมทัสสีข้ามน้ำ พู้นเคยเห็นพระพุทธเจ้า พู้น มันหากำลังให้ผลชาตินี้ เข้าใจบ่นี่ นั่นแหละ จั่งถืกเขาตั๋วให้ไปฆ่าคน เอานิ้วมือเพียงว่านั่นแหละ นั่นแหละ นี่คือต้นเหตุในกรรมต่างๆ ที่เป็นหยังองคุลิมานฆ่าคนแล้วก็ยังไปบรรลุอรหันต์ได้ เรียกว่าต้นเหตุ มาผลกรรมต่างๆ ที่คนทั้งหลายเหล่านี้ที่ถูกฆ่า คนทั้งหลายเหล่านี้คือถูกฆ่า เพราะว่าไปฆ่าเขาก่อน บ่แม่นฆ่าชาติเดียวเด้ ฆ่าสองชาติพุ้นเด้ ชาติแรกฆ่าตอนเป็นเต่า แล้วลาวก็อธิษฐานให้ลาวเนี่ยเกิดเป็นหยังกะช่างว่าซั่น ลาวบ่เน้นนั่นนะ ลาวก็เลยเป็นทั่วไปอยู่ ค่อยมีกำลังยิ่งกว่าบุรุษ เท่ากับบุรุษเจ็ดคน ลาวก็เลยเป็นควายป่าที่มีกำลังมากถึงเจ็ดโตนะ มีกำลัง เกิดมาชาตินี้ลาวก็มีกำลังมากเหมือนกัน อีกอย่างหนึ่งบัดนี้ ลาวคันเพิ่มเติมด้วยว่าให้เป็นเจ้าแห่งศาสตรานั่น ลาวมาเป็นเจ้าแห่งศาสตราพร้อมเด้ เพราะว่าลาวไปเรียนมานำ นั่นแหละ ในสุดท้ายมาก็ มีคนยุยงส่งเสริมให้อาจารย์ของติสสาปาโมกข์อันนั้น ให้ลาวเป็นคนมาฆ่าคนเพื่อให้ได้นิ้วมือไปเป็นเคล็ดลับ ไปยกครูว่าจั่งสิสำเร็จเคล็ดลับวิชาอันนี้เด้อนะ ก็เลยมาได้ฆ่าคนถึง 1,000 กว่าคนนั่นแหละ ฆ่าทีแรกก็เอาเก็บไว้ตามซอกหลืบก้อนหินแหน่ เอาไว้ตามโกนไม้แหน่ หลงลืมมั่ง หนูคาบไปกินมั่ง นกคาบไปกินมั่ง ก็เลยลืม ต่อมาก็เลยเฮ็ดฟันเอาเชือกมาเป็นด้าย เพื่อสิมัดร้อยพวงนิ้วนี่แหละ เขาเจ้ายักคือเฮ็ดเบ็ดนี่แหละ ยักแล้วดึงแง็กเข้ามา แต่สินเจ้าเคยยักเบ็ดบ่ ยักกระดูกนี่นะครับ แบบทับส้นนี่ดึงแง็กเข้ามาก็ห้อยไว้ จนว่าได้ 999 อย่างว่าในตำราก็ดี เหลืออีกนิ้วเดียว แต่ว่าก็เกือบได้ฆ่าแม่ เกือบได้ฆ่า ทำอนันตริยกรรม แม่นี่เป็นคนมีจิตใจอ่อนโยน พ่อก็เตือนแล้วเตือนอีก ลูกเจ้าก็เป็นลูกเจ้าก็จริงอยู่ดอก แต่ว่ามันจากเจ้าไปนานแล้ว เจ้าสิไปบอกลูกเจ้าให้หนีจั่งใด เพราะว่าหลังจากนั้นมาพระเจ้ามหาโกศลก็ตายแล้ว ทรัพย์สมบัติทั้งหลายก็ ความเป็นกษัตริย์ก็ยกให้พระเจ้าปเสนทิโกศลได้บัดนี้ พระเจ้าปเสนก็นำทัพไป ไปทีแรกไป 3,000 คน สู้บ่ได้แหม จักบ่ล่ะ หอกดาบหลาวแหลมธนูหยังต่างๆ นี่ ยิงลาวบ่ได้ ลาวสิมีเครื่องกันโตของลาวเองดอก ในวิชาลาวเองนั่นแหละ อีกอย่างหนึ่งลาวก็เป็นเจ้าแห่งศาสตรา หอกดาบฟันแทงบ่เข้าบ่ถืก แล้วก็กำลังของลาวเองนี่แฮง 3,000 สู้บ่ได้ หนี ทัพแตก พระเจ้าปเสนตัดเอา 30,000 บัดนี้นะ ส่วนผู้แม่เนี่ยเกิดความเป็นห่วงอย่างใหญ่ ก็เลยได้ห่อข้าวหนีออกจากบ้านพุ้นแล้ว นำไปสิบอกลูกว่า หนีเด้อลูกเอ้ย หนีไปอยู่เมืองใหม่ ความหมายแม่นั่น ทั้งๆ ที่พ่อนั่นก็บอกแล้ว เจ้าจะเข้าใจว่าโจรนั่นเป็นลูกเจ้า เขาจากเจ้ามานานแล้ว อีกอย่างหนึ่งความหลงครอบงำเขาไปเต็มที่แล้ว หลงในการ อย่างเขาซาลือมาว่าได้เคล็ดลับวิชาแบบนั้นแบบนี้ แล้วก็ทำนายตอนสิเป็นอรหันต์กัน ทำนายบ่ได้ ทำนายบ่ถืก ถ้าว่าทำนายถืก คันว่าทำนายตอนเป็นโจรได้เนาะ จั่งซั้นแล้ว มันสุดทำนั้นเด้ มันบ่สุดพวกนี้ สุดท้ายกันพุ้นแล้ว แม่ก็ ในเช้าของมื้อหนึ่ง ฮู้จักได้ยินว่าอยู่ป่านั้นป่านั้นก็นำไปหาลูกแล้ว ในประมาณโดยตี 4 ตี 5 พระพุทธเจ้าก็เข้าสู่สัพพัญญุตญาณ ตรวจเบิ่งในเครือข่าย ว่ามื้อนี้มีผู้ใดหมิ่นเหม่ที่สุดที่สิบรรลุธรรม ผู้ใดหมิ่นเหม่นี่หมายถึงว่าสิทำอนันตริยกรรมบ่ หรือสิตายบ่ หมิ่นเหม่สิเข้าสู่ในข่ายพยานของพระศาสดา เพิ่นก็สะลึกไป ไปเห็นองคุลิมานกำลังไล่แม่ อ๋อ ลาวสิมอบหมายหน้าที่นี้ให้หมู่สาวก พระโมคคัลลาได้บ่นอ พระสารีบุตรได้บ่นอ อนุรุทธะได้บ่นอ ไล่เบิ่งแล้วบ่ได้ ก็เลย โอ้ เว้นจากเราตถาคตนั้นไม่ได้ เพราะว่าจุดเริ่มต้นดั้งเดิมเพิ่นเคยปรารถนาไว้กับพระพุทธเจ้า จากว่าล่ะ ก็เลยต้องเฉพาะพระพุทธเจ้าเท่านั้นจึงจะแก้ได้ เพิ่นเคยให้พระพุทธเจ้าอโนมตัสสีเหยียบหลัง แล้วมันมีจุดที่บรรลุก็มีอยู่ แต่ว่าโดยระหว่างท่ามกลางมันหลงก่อน หรือว่าโดยกรรม นั่นแหละ พุทธเจ้าก็จั่งไป พอแต่เพิ่นถึงเวลามา พุทธเจ้าก็ไปโดยฤทธิ์ของเพิ่นเอง นั่นแหละ ไป เพิ่นกำลังไล่แม่อยู่ พุทธเจ้าก็เลยย่างผ่านหน้า ปึ๊บ เบี่ยงเบนความสนใจ แม่นั่นบ่ได้ฮู้เมื่อดอกว่าลูกมันกำลังไล่ อยากว่าล่ะ แต่พระพุทธเจ้ามาตัดหน้า เฮ็ดเป็นย่างซ้าๆ คือสิทันนี่นะ นั่นแหละ เฮ็ดคือสิทัน ตามธรรมดาแล้วนะ การแล่น การวิ่งขององคุลิมานนี่ ถ้าสิเปรียบเทียบว่าบุรุษเจ็ดคนแม่นบ่ เพิ่นสิแล่น กำลังของเพิ่นนั่นน่ะ เร็ว และก็มีกำลังมากเท่ากับคนเจ็ดคน คนเจ็ดคนมารวมเป็นคนคนเดียวแล่นก็ต้องเร็วอยู่แล้ว ถ้าเป็นกำลังของม้าก็แล่นเร็วยิ่งกว่าม้าอีก แล่นเร็ว ธรรมดาแล้วลาวสิแล่นเร็วยิ่งกว่าม้า ใน 7 ชั่วระยะ อย่างนั้นนะ อันนั้นแหละ แล่นจั่งใดก็บ่ทัน ตามธรรมดาลาวแล่นไล่รถม้านี่แป๊บเดียวถึงทันทีเลย ลาวก็ฆ่าเขาเอานิ้วมือนั่นแหละ แต่ว่านี่พระพุทธเจ้าเฮานี่ทำเป็นเหมือนกับเดินช้าๆ เยิบเยิบไปธรรมดาธรรมดาไป เฮ็ดจั่งใดก็แล่นบ่ทัน เมื่อยติ ส่วนเรื่องของแม่นั่นตัดออกแล้ว ปัดออกแล้ว หมายถึงลาวเบี่ยงเบนให้ไปทางใหม่แล้ว ผู้แม่ก็ไปพุ้น นี่ก็ดึงไปทางนี้แล้ว ดึงไปทางเหนือแล้ว ผู้นั้นไปทางตะวันออก นั่นแหละ สุดท้ายก็เมื่อยติ เหงื่อแตก เหงื่อไหลรักแร้ นั่นนี่ก็ว่าไป ก็จั่งฮ้องเอิ้นถาม ว่าหยุดก่อนสมณะ ที่พระพุทธเจ้าบอกว่าเราหยุดแล้ว สติเริ่มขึ้นมาเด้ ตามธรรมดาแล้วนักบวชทั้งหลายนี่สิบ่โกหก จักไม่โกหก ก็เลยมีความสนใจว่า ตามธรรมดาสมณะทั้งหลาย ฤๅษีและนักบวช เพิ่นสิบ่เว้าโกหก คำว่าหยุดแล้วนะ ท่านโกหก ท่านเป็นผู้บ่มีศีล ท่านเป็นผู้บ่มีสัจจะ บ่มีสัจจะ บ่มีความจริงในตนเองมั่ง กล่าวออกมาได้ว่าจั่งใด ว่าเราหยุดแล้ว ทั้งๆ ที่ตัวเองก็เดินอยู่ แม้ขณะนี้ที่เรายืนแล้วก็แหกปากร้องทักท่านอยู่ว่าเราหยุดแล้ว แต่ท่านยังเดินอยู่นะ ข้าพเจ้าใคร่สนใจอยากรู้ว่าหยุดอย่างไร พุทธเจ้าจึงบอกเราหยุดแล้ว เราหยุดเบียดเบียนจากการทำร้ายให้ผู้อื่นเสียชีวิตและทรัพย์สินแล้ว เราหยุดเช่นนี้ เราจึงอยู่เป็นปกติสุขสบาย นั่น ปึ๊บขึ้นมาเลย สติขึ้นมา มาระลึกนึกได้ ก็นึกได้ตัวชีวิตความเป็นจริง เราบ่เคยสุขสบาย เรามีแต่ทำลายเบียดเบียนผู้อื่น สิกินสิอยู่จั่งใดก็ตาม ต้องกินต้องอยู่ด้วยความระมัดระวัง ขนาดเก่งก็ดี เห็นบ่ล่ะ นั่นแหละ พุทธเจ้าจึงแสดงธรรมให้ฟัง ในสุดท้ายแล้วก็เลยได้บวชกับพุทธเจ้า พุทธเจ้าก็สั่งสอนนั่นนั่นนี่ให้หลายหลายอย่างนั่นแหละ นี่คือที่มาว่าฆ่าคนมาหลายๆ เป็นพันกว่า ก็คือยังสามารถบวชแล้วบรรลุอรหันต์ได้ แล้วคนทั้งหลายเหล่านั้นที่ถูกฆ่า ถูกฆ่าเพราะสาเหตุใด แล้วพวกเฮาบ่เลยฮู้ต้นเหตุ เฮาบ่ฮู้ต้นเหตุ เฮารู้แต่ผลกรรม ว่าองคุลิมานนั่นฆ่าคนอยู่แท้ๆ บาดบวชเข้ามาแล้ว บวชบ่โดนบ่นานก็คือบรรลุอรหันต์ แม่นบ่ล่ะ ก็จั่งซั้นแหละ ถ้าเฮาฮู้ต้นเหตุแห่งกรรมทั้งหลาย เฮาสิบ่ไปยุ่งกับไผเลยเด้ ว่าเขากำลังตีฆ่ากันอยู่นี่ เฮาบ่ยุ่งเลย ลักษณะนั้นขนาดนั้นล่ะ หรือเฮาเห็นคนง่อยเปี้ยเสียขาปัญญาอ่อน ถูกคนแข็งแรงดีๆ กำลังดีๆ ตี ทุบตี ทำลายอยู่นี่ ในจิตใจของเฮาสิเป็นส่งออกไปว่าเมตตาสงสารนะ คนที่มีธรรมที่มีเมตตาสงสาร มีเมตตาอยากซอย เห็นบ่ บ่ยินดีนำดอก แต่สุดท้ายแล้วก็วางจิตอุเบกขา แต่ว่าคนที่มีธรรมหรือได้ศึกษาธรรมมาแล้ว ทั้งเมตตาสงสาร แต่ว่ารังเกียจคนที่รังแกเขา เข้าใจบ่ แยกดีๆ เด้อ ละเอียดอยู่ดี โอ้ย เหลือโตนเด้ แต่ว่ากูซังบักมันไปตี จักบ่นี่ กูจัก เฮ้ย แต่พี่น้องมันบ่มีบ่ ญาติมันบ่มีบ่ จั่งบ่มารุมตีบักนี่ที่มันรังแก บัดนี้ความจริงแล้ว ต้นเหตุมันก็คือว่า ตะกี้คนผู้นี้ก็ถูกรังแก ถูกเอาเปรียบ ถูกรังแก ถูกตี ถูกทำลาย แบบเดียวกัน นั่นแหละ ว่าเรื่องราวทั้งเบิดเนี่ย ถ้าพวกเฮารู้จักต้นเหตุมัน เพราะสิ่งทั้งหลายทั้งปวงย่อมมีเหตุเกิดทั้งนั้น จึงมีผลที่ต้องรับ เห็นบ่ เหตุปมาปภาวะเย สิ่งทั้งหลายทั้งปวงนี่ย่อมเกิดแก่เหตุ เห็นบ่ล่ะ ถ้าดับเหตุแล้ว สิ่งทั้งหลายทั้งปวงนั้นย่อมดับสืบต่อกันไป นั่นแหละ เหตุปมาปภาวะเย อีหยังล่ะ ที่พระอัสสชิแสดงแก่พระสารีบุตรในต้นแรกนะ จั่งว่า บัดนี้พวกเฮาถ้าสิเอาตัวรอดเฉพาะตน ถ้าเฮาฮู้จั่งซี้แล้ว บ่ยุ่งกับไผก็ดีเด้เนาะ เจ็บคนเดียวตายคนเดียวเด้ สุดท้ายแล้วเฮาก็ต้องเอาตัวเองได้ออกจากเหตุทั้งหลายทั้งปวง เอาออก เหตุก็คือความคิดนี่แหละ ที่เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด ความคิดทั้งหลายก็มาจากความจำได้หมายรู้ หรือความที่ได้ยินได้ฟังได้รู้ได้เห็นมา แม่นบ่ซั่น แต่ก็ก่อเกิดอารมณ์พอใจและบ่พอใจ นั่นแหละ อัตตาตัวตนเป็นจั่งซั้น เกิดแล้ว ถ้าเฮาสิเอาเฉพาะตัวเฮาเอง บ่ต้องยุ่งกับไผ ไผสิเฮ็ดจั่งใดก็ซ่าง อยู่เฉพาะเฮาโลด เข้าใจบ่นี่ คืออย่าไปนำ อย่าไปเสือกเรื่องของผู้นั้นผู้นี้เข้ามาปรุงแต่ง เห็นบ่ นั่นแหละ เพราะเฮาก็ ถ้าเฮาสร้างเอง เฮาก็ได้รับของเฮาเองอยู่คือเก่าเนาะ บ่มีผู้ใดมารับความเจ็บปวดแทนเฮาได้ บ่ก็ ถ้าไปทางดี ทางพอใจก็บ่มีผู้ใดมารับรู้ความสุข ความยินดี ความพึงพอใจในอารมณ์เฮาได้ดอก อารมณ์บ่พอใจก็เฮารับเอง อารมณ์พอใจก็เฮารับเอง เพราะว่าเหตุมันเกิดขึ้นจากตัวเฮาเองเนาะ นะ นี่คือเว้าอีกตัวอย่างหนึ่ง แต่ตัวอย่างอีกอันหนึ่งที่เป็นเหตุ เป็นสิ่งที่ ถ้าเฮาคิดโดยชาวบ้านซุมื้อนี้นี่ ถ้าเฮาบ่ได้ฟังธรรม บ่ได้ฟังอิหยังเรื่องราวหมู่นี้ก็สิคิดว่าเขาเลวเด้ นั่นแหละ อันนี้เป็นเรื่องของกษัตริย์พระราชา พระเจ้ากิงกิสราชกับพระเจ้ากุสราช กุสราชและกิงกิสราช มเหสีองค์นี้เป็นแม่ของพระเจ้ากุสราช แต่ว่ากิสราชเป็นเพื่อนกัน เข้าใจบ่ มันกุสราชกับกิสราชเด้อ กุกับกิ ไปเรียนจบมาจากสำนักเดียวกันแล้ว พ่อตาย พ่อตาย ก็ผู้นี้ก็ขึ้นเป็นพระราชาต่อ จักบ่ แล้วก็แต่งเอาหมู่เจ้าของเองนี่เป็นเสนาบดี หมู่นี่คือกิสราช กิงกิสราช อันนี้กุสราชเนาะ อันนี้กิงกิสราชนี่เป็นหมู่ เป็นหมู่ มาจากเมืองอื่น อยู่นานไปบัดนี้ แม่ของกษัตริย์นี่ จักว่า แม่ของพระราชานี่ หลังจากผัวตายแล้ว มักอันเสนาบดีนี่ เข้าใจบ่ล่ะ แต่งตัวเป็นเสนาบดีหรือเป็นอำมาตย์ใหญ่นี่ มัก แล้วก็ทำท่าป่วย ทำท่าไข้นั่นนี่ ผู้ลูกก็เข้าไปพยายามถาม ถามแล้วทั้งอีกก็บ่กล้าปาก ในมื้อหนึ่งก็เลยเว้า เฮ็ดจั่งใดแม่ ไอ้ลูกเอ้ย แม่น่ะมักหมู่โต มักหมู่โต นี่ มันเป็นเรื่องราวแบบนี้ แต่ว่าถ้าพวกเฮาได้คิดสิว่าได้ว่า โอ้ย อีเฒ่าเอ้ย บ่สมควร ว่าได้เนาะ ฟังไปก่อน ผู้ลูกนี่ก็เข้าใจ ก็เลยมาถามหมู่ หมู่เอ้ย โตอยากเป็นกษัตริย์ราชาบ่ เป็นอยู่ บ่ ที่จริงบ่ได้อยากเป็น อยากเป็นบ่อยากเป็นก็ซ่างเถอะ ขอให้เฮาได้ตอบบุญแทนคุณแม่เฮาแหน่ เป็นจั่งใดล่ะ ว่าซั่น ถ้าแม่เฮาบ่ได้โตเป็นผัวนี่ เว้าภาษาเฮา ถ้าแม่เฮาบ่ได้โตเป็นผัวนี่ แม่เฮาสิป่วยตาย สิกั้นใจตาย สิอดอาหารตาย ก็ว่านะ ซอยเฮาแหน่เด้อ ให้เฮามีใจฟื้นนั่นแหน่นะ ก็บัดนี้ก็ตกลงกันได้ เลยมีการแต่งตั้ง เรียกว่า แต่งตั้งให้ไอ้กิงกิสราชเป็นกษัตริย์แทน แล้วก็เอาแม่นี่มาเป็นมเหสี เข้าใจบ่ เอาเมียรุ่นแม่ แต่สิเว้ายัง เอาตามธรรมดาพวกเฮาเป็นลูกก็เอิ้นแม่เนาะ แม่ฮัก แม่อันเป็นเสี่ยวกันน่ะนะ ลูกกับลูกเป็นเสี่ยวกันแม่นบ่ล่ะ นั่นแหละ จั่งซี้ก็ยังมี ทางกษัตริย์เก่านี่ ก็ลดตัวเองลงมาเป็นเสนาบดีใหญ่ เป็นปุโรหิต เข้าใจบ่ล่ะ จั่งซั้นแหละ ส่วนเอาหมู่นี่ขึ้นไปเป็นกษัตริย์ เพราะว่าสิให้อภิเษกสมรสกัน เอาแม่เจ้าของเป็นมเหสีแทน เริ่มต้นแรกก็เอากันดีอยู่นั่นแหล้วเนาะ จักก็ล่ะ อยู่ต่อมา ต่อมา ต่อมาเรื่อยๆ เรื่อยๆ ส่วนนั้น ไอ้กิงกิสราชนี่ เป็นพระโพธิสัตว์เด้ เป็นพระโพธิสัตว์ ก็คิดไว้ในใจอยู่แล้วล่ะ ว่าถ้าผมเฮาหงอกแม้เพียงเส้นเดียว ก็สินายช่างกระบกดึงเส้นผมมา แล้วสิออกบวชนะนะ อยู่หน้าในปีหนึ่งสองปีบัดนี้ เขาบ่นอนนำเพิ่น เพิ่นก็สำรวจตัวเอง หรือว่าเป็นนำกูเฒ่าหนอเด้ มันก็สิแม่นตัวเนาะ เจ้าของเป็นรุ่นแม่เพิ่นแหม จักว่าล่ะ หรือว่าเป็นนำกูเฒ่าหนอ เขาเลยบ่นอนนำกู แต่สิหาผู้อื่นมาให้ก็ย้านเขาหลงผู้อื่น เข้าใจว่า แต่สิหาหนุ่มๆ มาให้ก็ เอาจั่งใดก็ซ่างว่า เอาบ่เอาก็ซ่าง กูก็ได้ครอง กูสมใจมักกูแล้ว จักว่าล่ะ มื้อหนึ่งก็เพิ่นก็คิดแผนติ บ่ทันได้เฒ่าดอก แล้วก็เพิ่นคิดแผน ผมเพิ่นหงอกเอง มเหสีนี่หัวหงอก ก็เลยเอาดึงผมหงอกของเจ้าของ มื้อหนึ่งก็ทำท่าเข้าไปคลอเคลียกัน ก็เลยดึงผมหงอกของเจ้าของ ตามธรรมดาผมผู้หญิงมันยาว ผมผู้ชายมันสั้น ว่าดึงแล้วก็ฟ้าวมาดึงออกเป็นให้ผมสั้น จักว่า ก็เลยว่า เพิ่นมีเล่ห์เหลี่ยมเล่ห์กลว่า สิตั๋วว่าเจ้าก็เฒ่าคือกันล่ะกับข่อย เจ้าก็ท่อกันแหละ เจ้าคือบ่นอนนำข่อย เจ้าก็เฒ่าแล้วเด้ นะ ความหมาย เล่ห์เหลี่ยมในใจ จักบ่ล่ะ ก็เอาผมสั้นๆ สัก 2 นิ้วนี่แหละ นี่เห็นบ่นี่ ท่านกษัตริย์เอ้ย นี่ท่านก็เฒ่าแล้วเด้ เฒ่าส่ำกันแล้วเด้ ท่านยังสิไปหาหญิงน้อยๆ อ่อนๆ อีกอยู่บ่ เพิ่นว่า ทางนี้คันตึกไว้ในใจไว้แล้ว จักบ่ ทางนี้สิตั๋วว่า ถ้าเฒ่า จักให้เฒ่าส่ำกัน นั่นจั่งเหมาะสมกัน และเฮ็ดผมสั้นๆ มา พอดีกับ โอ้ ตามธรรมดาแล้วข้าพเจ้าตั้งจิตไว้ในใจ ตั้งไว้แล้วในใจว่า เมื่อใดที่เห็นผมหงอก ข้าพเจ้าจะออกบวชซั่น เลยกลายเป็นส่งเสริมให้เขาไปบวชเร็วกว่าเก่าอีก เลยออกไปบวชเป็นฤาษี เข้าใจว่าล่ะ นี่คือต้นเหตุ มันจะว่าต้นเหตุ ส่วนผลกรรมอันสุดท้ายมา ถ้าเป็นพวกเฮาเห็นในลักษณะนี้ เฮ้ย ถ้าเป็นผู้ชายคือกัน โอ้ย มึงคือเอาเมียเฒ่าแท้ ว่าบ่ ถ้าอีกพวกหนึ่งคันว่า โอ้ย บักห่าเอ้ย มึงเอาแม่หมู่เนาะ แม่นบ่ นี่ เพราะว่าเฮาบ่ฮู้ต้นเหตุมัน เฮาเลยไปยุ่งไปเสือกเรื่องเขาเนาะ เข้าใจว่าล่ะ เฮาเป็นหยังคือไปหากังวลแต่เรื่องเขา ถ้าเป็นหมู่พวกเว้าหยอกกัน เฮ้ย บักห่า บักเอาเมียเฒ่าเอ้ย ตั้งแต่มึงคือกล้าเอาแม่หมู่เป็นเมียเดี๋ยวนี้นะ เลยไปยุ่งไปวุ่นวาย มึงเฮ็ดบ่ถูกเด้ สารพัดจั่งสิเว้าไป ถ้าเป็นผู้ใหญ่รุ่นนั้นรุ่นนี้ก็สิไป รุ่นใหญ่รุ่นเดียวกัน รุ่นกับแม่นั่นเนาะ ก็สิว่า เอ้ย อีเฒ่าเอ้ย เห็นบ่ อีเฒ่าลามก อีนั่นอีนี่ อีตัณหากลับ เว้าไปเด้เนาะ สารพัดแต่สิเว้า นี่พูดถึงว่าพวกเฮานี่บ่ฮู้จักต้นเหตุผลกรรมต่างๆ พวกเฮาเลยไปซอแซเรื่องของชาวบ้านเขาเนาะ บัดนี้ผลของมันมาจั่งใด บัดนี้เฮามาสรุปโดยปัจจุบันชาตินี่ พระเจ้ากิงกิสราชนี่นะ ก็เป็นพระพุทธเจ้าเฮาปัจจุบันนี่แหละ ส่วนแม่ของกษัตริย์ก็เป็นนางพิมพา นี่คือเฮาบ่รู้ เฮาก็เลยต้องเว้าไปทั่วทีปเนาะ นั่นแหละ มันมีเรื่องราวต่างๆ แปลกๆ หลายเด้ นำมาเป็นตัวอย่างให้พวกเฮาว่า จักสิไปยุ่งอิหยังกับเขาเนาะ หาอยู่หากินไปเจ้าของเนาะ นะ บ่ต้องไปตัดสินว่าเขาผิดเขาถูก รู้จักบ่ล่ะ บ่ต้องไปซอแซหาเรื่องเขาดอก พระเจ้ากิงกิสราชก็คือพระพุทธเจ้าเฮาซุมื้อนี้ พระพุทธเจ้าโคดมเฮานี้นะ ส่วนอันมเหสีรุ่นแม่ ที่จริงก็คือนางพิมพานี่เองนะ นี่จั่งว่าต้นเหตุผลกรรมที่เฮาบ่รู้ เลยว่าบ่อยากให้ไผไปยุ่งเรื่องของไผเถอะ ยิ่งเฮามาภาวนาจั่งซี้ เฮายิ่งเบิ่งตนเองเด้ เฮายิ่งเบิ่งลมหายใจตัวเอง รู้ในลมหายใจตนเอง รู้มันทันความคิดของเจ้าของเอง คือบ่พยายามสิไปมองจับผิดจับถูกก็ไป เพราะทุกสิ่งทุกอย่างมันก็มีเหตุทั้งเบิดแหละ ถ้าเฮาหยุดเหตุได้แล้ว มันก็บ่มีปัญหาหยัง เหตุคือคิด นี่แหละจั่งว่านี่หลักจิตในจิตไปโลดนี่ เหตุก็คือการคิด เมื่อมีการคิดก็ปรุงแต่งต่างๆ ก็สร้างจินตนาการและมโนภาพขึ้น เมื่อสร้างจินตนาการมโนภาพขึ้นในความอยากได้และอยากเป็น อารมณ์มันก็เกิด เมื่ออารมณ์มันเกิด ภพมันก็เกิดในขณะที่เป็นอารมณ์นั่นแหละ จักว่าล่ะ แล้วว่าหลายอันหลายอย่าง คือเรื่องวิทุทพะ วิทุทพะเป็นหยังคือไปฆ่าพี่น้องพระพุทธเจ้าตายเบิดเมืองแท้ เห็นบ่ล่ะ เพราะว่ามันก็มีต้นเหตุผลกรรมของมัน จั่งได้รับผลแบบนั้น นั่นแหละ สิเว้าละเอียดแหน่จักหน่อย พระเจ้าปเสนทิโกศล เพิ่นอยากเป็นพี่น้องพระพุทธเจ้า เพิ่นอยากเป็นดอง เข้าใจบ่ล่ะ เพิ่นก็เลยให้ส่งคนไปขอ ขอที่เป็นลูกกษัตริย์คือกันนั่นแหละ มาเป็นมเหสี แต่ทางผู้นั้นนั่น รู้สึกว่าเย่อหยิ่งเด้ คำว่า พวกสักกะต่างๆ นั่นนะ เมืองสักกะยะ แปลว่าผู้ถือโตเด้ คำว่าสักกะยะ เข้าใจบ่นี่ กรุงกบิลพัสดุ์นั่น หรือเจ้าสักกะยะ มันจะว่าสักกายทิฏฐิ เห็นบ่ แปลว่าผู้ถือตนถือโตเด้ จั่งซั่นแล้ว สักกะยะ เมืองนั้นมีแต่คนหยิ่งๆ แต่มันเฮาเว้ากัน แปลว่าเมืองนั้นมีแต่คนหยิ่งเด้นะ เป็นคนหยิ่ง เป็นคนถือโต ยึดมั่นถือมั่น แต่ว่าโดยมาภาคสักกายทิฏฐิแน่ เจ้าสักกายะทั้งหลายมีแต่คนหยิ่ง ขนาดพระเจ้าปเสนทิโกศลนี่เป็นเมืองใหญ่ กรุงกบิลพัสดุ์เป็นเมืองขึ้นของเมืองโกศลซ้ำเด้ นะ แทนที่สิหาลูกกษัตริย์ให้ แต่ว่านี่เลยเอาลูกของมหานามะ มหานามะเนี่ยเพิ่นก็ได้ลูกกับทาส แต่ว่าลูกเพิ่นนั่นก็งาม จักบ่ ลูกเพิ่นนั่นงาม ก็เลยส่ง ก็ผิวพรรณดีนำ เป็นผู้งามนำ นั่นแหละ ก็เลยส่งมาตั๋ว เรียกว่าตั๋ว ตามธรรมดาก็ลูกกษัตริย์กับกษัตริย์เขาจั่งให้เอากันเด้ อันนี้ตั๋ว เพราะว่าเขาเป็นคนหยิ่ง เรียกว่าสักกายะนี่แปลว่าหยิ่ง ถือเนื้อถือตัว หรือหยิ่ง หยิ่งในตระกูล นะ ก็เลยส่งลูกทาสมาให้ แต่ว่าก็เป็นลูกกษัตริย์นั่นแหละ หังได้กับนางทาส ชื่อว่านางวาสภราชกัญญา วาสภะ ส่งมาเป็น จนว่าได้ลูกสองคนพุ้นละ ในมื้อหนึ่ง ลูกก็ใหญ่ขึ้น ถามหา อยากไปกราบตากราบยายจั่งซี้นะ อยากไปเยี่ยมตาเยี่ยมยาย สุดท้ายแล้วก็หลีกเลี่ยงบ่ได้ ก็เลยส่งไป ก็เขาไปเอาเองนั่นแหละ แต่ว่าก็ไปตั๋วเขาติบัดนี้ ทางพวกนั้นก็ดี พวกกษัตริย์เหมือนกัน เขาหยิ่งเด้ เขาว่านี่เป็นลูกทาส อยากว่านี่ เขาสิบ่นั่งร่วมกินข้าวนำเด้ เขาสิบ่นั่งกินข้าวร่วมกับลูกทาสลูกหยังก็ว่าไป แม้กระทั่งผู้เป็นพ่อแท้ๆ คือมหานามะเนี่ย พ่อแท้ๆ เด้ พ่อแท้ๆ ของลูกอันนี้ ก็ยังบ่มากินข้าวนำอันหลานเจ้าของแท้ๆ จักว่า หลานก็คือวิทุตภะนั่นแหละ ลูกของพระเจ้าปเสนสำเร็จบาดนี้ ใหญ่กว่าเจ้าของอีก ถ้าสิเว้าแล้วนะ มื้อหนึ่ง หลังจากอยู่หั่นก็ 7 มื้อพุ้นละไป ว่าพวกกษัตริย์ พวกที่เป็นลูกกษัตริย์เสมอกันเขานั่นน่ะ เขาก็ส่งไปหาออกเที่ยวออกเล่นจั่งซั้นจั่งซี้ก็ว่าไป เขาบ่ให้มากินข้าวร่วม อยู่ถึงเวลากลับแล้วก็กลับ บาดนี้คนใช้ผู้หนึ่ง ตามธรรมดาแล้วพวกทาสมานั่งเสมอ โดยความคิดของเห็นของเขา มานั่งเสมอเจ้านาย หรือ แล้วก็ทาสคือกัน เขาก็รู้ว่านางวาสภะนี่เป็นลูกทาส แล้วก็ไอ้วิทุตภะนี่ก็เป็นลูกของทาสต่อมาอีกเทื่อหนึ่ง เรียกว่า เขาก็เลยรังเกียจ ก็สมควรคือกันเด้เนาะ แม่นบ่ ถ้าเฮาเว้าตามนั้นแล้วก็ดี สมควรอยู่เด้ สมควรฆ่า เย่อหยิ่งหลาย ถือโตหลาย เพราะเฮาก็ฮู้ต้นเหตุผลกรรมมันอยู่ เฮาก็เลยว่า ถ้าบ่ฮู้ก็ว่า โอ้ย เลวหลาย ไปฆ่าพี่น้องของพระพุทธเจ้าตายเบิดเนาะ นั่นล่ะ ทีนี้ทางนั้นเดินทางไปได้ไกลเติบแล้วล่ะ พวกนางทาสทั้งหลาย เอาน้ำมาล้างหม่องวิทุตภะนั่ง น้ำล้างแล้วก็จ่มไป อีลูกนางทาสเอ้ย เย่อหยิ่งจองหอง ตีโตเสมอท่านและเจ้านาย เป็นลูกทาสแท้ๆ มึงบ่ฮู้กำพืดชาติมึงบ่ จ่มไป ล้างด้วยน้ำแล้ว ทหารของวิทุตภะนี่ มาได้ยินเขา เรียกว่า แล้วก็เอาน้ำนม นมแพะนมมาล้างอีกเทื่อหนึ่ง ล้างทั้งขัดทั้งจ่มไปนำ เรื่องนี้ก็เลยเข้าถึงหู บัดนี้ทหารก็เลยมาถาม เมื่อกี้เธอว่ายังไงนะ ก็เลยบอกให้ฟังว่าวิทุตภะนี่เป็นลูกของผู้นั้นผู้นั้น ไล่ไปไล่ไป ถึงว่าพ่อสิเป็นกษัตริย์ มหานามะเป็นกษัตริย์ครองกรุงกบิลพัสดุ์ ใช่ว่าล่ะ ในตอนนั้น นั่นแหละ ได้ลูกกับนางทาสตัวนี้ ส่วนนางวาสภะแม่ของเธอนี่เป็นลูกของทาสนั่นอีกเทื่อหนึ่งก็ว่าไป แม่ของวิทุตภะอันนะ นั่นแล้ว ทั้งเรื่องนี้ก็ไปสอดหูวิทุตภะ วิทุตภะก็ไปถามพ่อคือกัน พ่อก็บ่รู้พ่อเด้ พ่อคือพระเจ้าปเสนนั่นน่ะ มีความน้อยใจคือกันเด้ มันก็เลย บ้า กูสิเมี้ยนเองซะพ่อ แต่ว่าโดยความว่าเป็นลูกศิษย์พุทธเจ้าแล้ว โดยความเคารพพุทธเจ้าแล้ว เลยบ่อยากเฮ็ด แต่ว่าก็ลึบ เรียกว่ายึดยศถาบรรดาศักดิ์ต่างๆ คืนเบิด แล้วก็เอาเฉพาะเครื่องใช้ที่มันเป็นของทาสให้เขา ให้เขาไปทำมาหากินเอาเองนะ ให้จอบ ให้เสียม ให้นายผัก ให้งัว ให้ควาย ให้แพะ ให้แกะ ยึดคืน มีความขมขื่นใจน้อยใจอยู่ ก็เลยเข้ามาหาพระพุทธเจ้า พระพุทธเจ้าเพิ่นก็เลยเว้าอดีตนิทานต่างๆ ให้ฟัง บอกว่ามหาบพิตร ครั้งอดีตกาลก่อนมีมาแล้ว กษัตริย์บางองค์ไปเอาไอ้กินรีมาเป็นเมีย ยกขึ้นเป็นมเหสี แต่งตั้งให้มเหสี ลูกออกมา บ่ว่าสิเป็นหญิงหรือว่าเป็นชาย ลูกนั้น ถึงจะเป็นลูกหญิงก็ช่าง แต่ว่าก็มีความสามารถทางการบริหารเหมือนกันกับชาย เพราะว่าอันเป็นลูกที่เกิดจากเลือดเนื้อแห่งตนเอง เขาก็ยังรักและก็เลี้ยงกันไปได้ แม้นเป็นลูกชาย นี่เพิ่นเว้าอีกชาติหนึ่ง ขนาดเอานางกินรีอันนั้น กินรีมันเป็นกึ่งสัตว์เด้ เข้าใจบ่ล่ะ กึ่งสัตว์เดรัจฉาน กึ่งคนเด้ มาเลี้ยงได้ลูกชาย ก็ยังยกเมืองนั้นให้เกิดกลายเป็นว่า ให้เป็นกษัตริย์แทนตัวเองได้ ระหว่างตระกูลมารดากับตระกูลบิดา ตระกูลใดมีค่ามากกว่ากัน ก็ตระกูลบิดา เหมือนกับท่านนั่นแหละนะ นั่นแหละ เว้าสองสามเรื่องให้ฟัง กลับมาก็เลยมาขอโทษนางวาสภะ ก็เลยยกตำแหน่งมเหสีให้ มเหสีองค์ที่สี่ องค์ที่สี่ นั่นแหละ องค์สุดท้ายในมเหสี ที่จริงมีหลายอยู่ มีหลายพันอยู่ แต่ว่าที่ยกขึ้นเป็นให้เป็นมเหสีนี่เนี่ย มีอยู่สี่องค์ เริ่มมาจากผู้ใหญ่กว่านั้นก็จั่งมานางมัลลิกาดอก จั่งมานี่ จั่งไหลมาวาสภะ นั่นแหละ นางปทุม นางสุมาณะ แล้วก็นางมัลลิกา แล้วก็นางวาสภะ สี่คน นั่นแหละ มัลลิกาอีกผู้หนึ่งบวช อีกผู้หนึ่งบวช มีสอง ถ้าสิเว้าเรื่องพุทธกาลมันมีสี่คนพุ้น โอ้ย มันเลยเถิดไป เอาสู่เรื่องส่ำนี้ก็พอ ทีนี้ก็หลังจากมามอบยศถาบรรดาศักดิ์คืนให้เมีย วาสภะก็คืนเป็นมเหสีน้อยสุด องค์ที่สี่เหมือนเดิม ก็มอบอำนาจเป็นเสนาบดีหรือทหารให้กับลูกชายได้คือเก่า หมายถึงวิทูธภะ มอบได้ แต่ว่าวิทูธภะมีความแค้นอยู่ในใจเด้ หาจังหวะโอกาส คู่กันกับหลานของพันธุรเสนาบดี จักว่าล่ะ หลานของพันธุรเสนาบดีนี่ ถืก เพราะว่าพระเจ้าปเสนถืกยั่วยุส่งเสริมอย่างหลายอย่าง เดี๋ยวหูเบาก็เลยฆ่าตายเบิดทั้ง 300 กว่าคนนั่นแหละ ฆ่าตายเบิด ในตระกูลของนั่น ฆ่า เลยเหลือไว้หลานผู้เดียว ลืมชื่อแล้วล่ะ ชื่อยาวๆ ดอก อันนี้ ชื่อหลาน มีผู้ใดจื่อได้บ่ แล้วซาด นั่นแหละ ทีฆการายณะ ทีฆการายณะนี่เป็นหลานของพันธุรเสนาบดี คิดได้ก็เลยบ่ฆ่า เขาฆ่าเบิดทั่วโคตรพุ้นเด้ แต่ฆ่ากันแต่กี้ 320 คน เบิดทั่วโคตรของไอ้พันธุรเสนาบดี เหลือทีฆการายณะไว้ผู้เดียว มีความแค้นไว้ ได้โอกาสมันได้ กูต้องฆ่าพระเจ้าปเสนให้ได้ เพราะทีฆการายณะคือลุง เข้าใจบ่ล่ะ ลุงเด้ อันพันธุรเสนาบดีเป็นลุงของทีฆการายณะนะ ก็เลยยกตำแหน่งเสนาบดีให้เป็นองครักษ์ของวิทูธภะนั่นแหละ ในมื้อหนึ่ง พระเจ้าปเสนก็เข้าไปคุยกับพระพุทธเจ้านั่นแหละ คุยกับพระพุทธเจ้า คุยแล้วก็ พอดีพวกนี้ก็ ธรรมดาแล้วพวกเครื่องกุกกุฏฐภัณฑ์ กุกกุฏฐภัณฑ์ เป็นเครื่องทรงกษัตริย์ เขาเจ้าบ่ใส่เข้าไปหาพระพุทธเจ้าเด้ ถอดเอาไว้ พอดีได้โอกาส ทีฆการายณะนี่ เอาของพวกนี้ไปให้วิทูธภะว่าอันมหากษัตริย์มอบอำนาจให้ท่านแล้วนั่นแหละ ก็เลยเอาตัวนั้นแหละไป แล้วก็เข้าใจว่าเจ้าของเป็นกษัตริย์ไปเลย เห็นบ่ อีกอย่างหนึ่งกะพุทธเจ้าลังไว้ บ่ให้อันลูกมาฆ่าพ่อ พุทธเจ้าลัง คุยกันไปคุยกันมาหลายเรื่อง พุทธเจ้าลังบ่ให้อันพระเจ้าปเสนทิโกศลนี่ออกไปในตอนนั้น เพราะว่าทีฆการายณะกับวิทูธภะสิก่อกบฏ คือฆ่าพ่อนั่นแหละ พุทธเจ้าก็เว้าไว้หลายอย่างนั่นดอก หาบ่ผิดจั่งซั้นจั่งซี้ก็เว้าไป ต่อไปท่านจะได้เป็นผู้สืบทอดพระศาสนาแบบนั้น ก็คุยกันไปคุยกันมา จนเขานั่นเบิดเวลาถ่า เขาเมื่อย เขาขี้คร้านถ่า เขาวัยรุ่นอยู่ ลูกนั่นนะ ทีฆการายณะกับวิทูธภะเลยกลับไป พระเจ้าฮู้ว่ากลับไปแล้วก็จั่งส่งกลับ 6 ทุ่มหรือตี 1 ถ้าสิเว้าเปรียบเทียบมัน กลับไปแล้ว กลับเบิด ก็เหลือนาง เหลือม้าไว้ให้ตัวหนึ่งกับนางทาสผู้หนึ่งเฝ้าม้าไว้ ส่วนพระเจ้าปเสนกลับไปแล้วอะ นางทาสคนรับใช้ก็เว้าเรื่องราวให้ฟัง สุดท้ายแล้วก็เลยขี่ม้าสิไปหาหลาน หลานก็คืออาชาติศัตรูนั่นแหละ สิไปหาหลาน สิให้หลานนั่นเอากองทัพนี่มาตีเอานี่เมืองคืน เข้าใจบ่ล่ะ โดยการเดินทางไกล โดยการหยังเลยตาย พู้นละ พู้นไปจนว่าฮอดเมืองของไอ้เวสาลี ของอันอาชาติศัตรูนั่นแหละ แต่ธรรมดาแล้วเขาปิดเมืองแล้วเนาะ เดินทางไกลเมื่อย พร้อมกันกับอากาศมันก็หนาวแน่ เลยตาย ตายอยู่หน้าเมืองเขานั่นแหละ ส่วนนางคนใช้นางทาสตามไปเจอก็เอานอนใส่ตักไว้ จนว่าเขามาเปิดประตูเมืองแล้ว จั่งบอกพวกทหารเปิดประตูเมืองบอกว่านี่คือพระเจ้าปเสนทิโกศล เป็นลุงของอาชาติศัตรูนะ อาชาติศัตรูจั่งเอาไปทำฌาปนกิจ โดยสมศักดิ์ศรีนั่นแหละ ต่อมาบัดนี้ วิทูธภะ มาคิดถึงเรื่องเขาดูถูกพ่อแม่เจ้าของ เขาดูถูกว่าเจ้าของเป็นทาส คิดจั่งใดก็แค้น อดบ่ได้ ยกกองทัพไปเลยติ ยกกองทัพไปครั้งที่หนึ่ง พระพุทธเจ้าห้าม แต่สิเว้าเรื่องฮ่มไม้ นี่ในเขตแดนของพระเจ้านี่ ฮ่มไม้นี่เป็นฮ่มไม้ต้นไทรใหญ่ ใบดกหนา ฮ่มร่มรื่นดี แต่ฮ่มไม้ของกรุงกบิลพัสดุ์นี่เป็นฮ่มไม้บางๆ วิทูตภะยกทัพไป ไปก็ไปกราบพระพุทธเจ้าอยู่ เพราะว่าพระศาสดาเจ้าข้า เป็นหยังคือบ่มาอยู่ฮ่มไม้นี่ ฮ่มไม้นี่เป็นใบดกหนา แล้วก็ให้ความร่มรื่นเย็นดี พระพุทธเจ้าก็บอกว่า ร่มไม้ของพยาธิย่อมมีความเย็นยิ่งกว่าร่มไม้ตรงนั้นนะ หมายถึงว่าเย็นใจ ครั้งที่หนึ่งก็กลับไป หมายถึงวิทูตภะนะ พากองทัพกลับ แค้นขึ้นมาอีกแล้ว อีกอาทิตย์หนึ่งกลับมาอีก พระเจ้าก็ไปลัดไว้ พระพุทธเจ้าฮู้แล้วว่าพวกนี้สิไปฆ่าคนกบิลพัสดุ์ ไอ้พวกสักยะ ครั้งที่สองก็บอกเหมือนกัน ครั้งที่สามอีก พระเจ้าบ่เคยห้ามหยังเกินสามครั้งเด้ จากบัดนี้ นี่แสดงว่าเพิ่นปกปักรักษาญาติเพิ่นอยู่ บ่เคยห้าม ครั้งที่สามจะบ่มี มีแต่สองครั้งเท่านั้น ครั้งที่สามหยุดเลย ครั้งที่สามพุทธเจ้าก็มาห้ามอีก วิทูตภะก็บอก พระเจ้าข้า นี่เป็นครั้งที่สามแล้วที่พระองค์มา แต่ว่าก็บ่เคยไปพักร่มไม้ใบบางที่อันดกหนา ให้อากาศร่มรื่นเย็นสบายดี เราตถาคตบอกเธอแล้ว ร่มไม้ของพยาธิย่อมให้ความชุ่มเย็นยิ่งกว่า นั่นแหละ ก็กลับไป ห่างไปอีกเดือนหนึ่งติ พุทธเจ้าก็เล็งพยานเบิ่งบัดนี้ บ่ไปห้าม ครั้งที่สี่นี่บ่ไป นั่นแหละ ครั้งที่สี่บ่ไปละ เพิ่นก็ระลึกเบิ่งต้นเหตุ เป็นหยังคือมีกรรมอันนี้สิมีต่อกัน เพิ่นเลยระลึกเบิ่ง เพิ่นมีญาณเนาะ เห็นบ่ล่ะ เพิ่นระลึกเบิ่งแล้ว สักยราชทั้งหลายเหล่านี้ ในสมัยกาลก่อนนี้ เคยเป็นพวกชาวประมงหาปลา และวิทูตภะกับหมู่พวกบริวารทั้งหลายเหล่านี้เคยเกิดเป็นปลา สักยราชทั้งหลายเหล่านี้สิมีกรรมต่อกัน เคยเอายาพิษไปโปรยลงในสระน้ำอันนั้น ห้วยหนองคลองบึงอันนั้น เฮ็ดให้ปลาทั้งหลายนี่ตายด้วยความเจ็บปวดและอาฆาตแค้น จักบ่ล่ะ อ๋อ เพิ่นฮู้ต้นเหตุมันแล้ว ครั้งที่สี่เพิ่นบ่ไป นั่นแหละ วิทูตภะก็เลยไปสังหารชาวสักยราช ตายเบิดเมือง แต่ก็มีผู้รอดไปอยู่ดอก ว่ามันบ่รอดดอก มีอยู่ ฆ่าตายเบิด แม้กระทั่งลูกเล็กเด็กแดง คนท้องก็ฆ่า อยากว่านี่ น้อยๆ อุ้มกินนมอยู่ก็ฆ่า ฆ่าเบิด แล้วก็ผู้ใดเป็นผู้ใหญ่กว่าก็เอา ที่ว่าเป็นกษัตริย์นั่น เอาเลือดมาล้างตีนพร้อม จักว่าล่ะ จั่งซั้นแหละ สุดท้ายแล้วก็จับเอาตา ตาก็คือพระเจ้ามหานามะ รู้จักตาบ่เดี๋ยวนี้ พ่อใหญ่นั่นน่ะ เลยจับเอาพ่อใหญ่เจ้าของนั่นน่ะ มานำ ว่าสิกลับมาไว้พี้แหละ เพราะว่าฆ่าคนตายหมดแล้วในเมืองนั้น เอาพ่อใหญ่มานำ เอาตามหานามะมานำ อยู่ในระหว่างกลางทาง เพิ่นอยากกินข้าวกับตาเพิ่น นั่นก็เขาหยิ่งอีหลีเด้ บ่ธรรมดาเด้ คำว่าสักยะ สักยะนี่ เป็นผู้มีความหยิ่งยโสโอหังเป็นอย่างมาก เลยเรียกว่าสักยราช ในกรุงกบิลพัสดุ์อันนั้นนะ ขนาดสิกินข้าวกับหลานยังบ่กล้ากิน เลือดเจ้าของแท้ๆ เนาะ สมน้ำหน้า จั่งซั้นแล้ว หยิ่งหลาย เขาฆ่าตาย มื้อนั้นตอนเช้า ก็เลยว่า เนื้อโตตาตอนนี้มอมแมมอยู่ เดี๋ยวจะไปล้างหน้าล้างตา สิไปอาบน้ำซะก่อน เมื่อยหลายเพลีย เขาก็เลยลงไปในห้วยนั่นแหละ ลงไปในห้วย แต่ผมยาวตะกี้เนาะ ก็เลยสุดท้ายแล้วก็คือสิฆ่าตัวตายนั่นแหละ มุดดำลงไปในน้ำ แล้วเอาตีนเจ้าของเข้าไปเกาะกับผม อยากว่าเอาตีนขึ้นมาเนี่ยเกาะไว้ เพื่อให้มันลอยน้ำบ่ได้ ก็เกาะกับผมไว้ แต่ว่ายังว่าพระมหานามะก็เป็นพระโพธิสัตว์ พวกนาคบริวารทั้งหลายที่เคยมีบุญกรรมร่วมกัน ก็เลยเอาไปรักษาไว้ในเมืองบาดาล นี่จบไปเรื่องของมหานามะ ส่วนวิทูตภะก็ เอ๊ะ ตานี่เป็นหยังขึ้นนานขึ้นมาแท้ ก็ให้คนไปงมเบิ่งว่าหั่น แต่ก็ระลึกได้อยู่ว่า เขาคือสิเย่อหยิ่งกับเฮา เขาสิบ่อยากกินข้าวกับเฮา แล้วก็ซ่างหั้นนะ กินข้าวอิ่มอยู่แล้วก็เดินทางไป ตกกลางคืนมันบ่ทันได้ถึงเมืองแม่นบ่ล่ะ ตกกลางคืน ตกไอ้ค่ำก่อน มันค่ำก่อน ก็เลยหาหม่องพักนั่นเอง ก็นอนอยู่พักอยู่ริมห้วยน่ะ แม่น้ำหยังล่ะ โลหินีก็บ่แม่น แม่น้ำหยังบ่ลืมแล้วล่ะ นอนอยู่ริมข้างแม่น้ำนั่นแหละ พวกที่นอน แต่ทีแรกนอนอยู่ข้างบน บนริมตลิ่ง พวกนี้นอนอยู่ลึกแน่ คนที่มีกรรมซึ่งได้เคยเบือปลานำกันในสมัยชาตินั้น คนที่อยู่ฝั่งก็ทวีก็สร้างมดแดงกัด เรียกว่าแล่นลงมานอนพี้ก็นอนได้ ส่วนพวกอยู่นี่รู้สึกว่าคันคาย แล่นขึ้นไปข้างบน พวกที่บ่ได้ฆ่ากันนะ แต่ว่ามีกรรมร่วมกันอยู่ด้วย ในว่าได้ ในแสดงความเห็น ในแสดงหรืออันใดอันหนึ่งนะ นี่ทุกอย่างมันมีกรรมร่วมกันเบิด เห็นอยู่นะ แต่ว่าบ่ห้าม แต่ว่าไป ไปอยู่ แต่บ่จะฆ่า แต่ไป นี่ก็มีนะ นั่นแหละ สุดท้ายก็ตกดึกมาฮอด 6 ทุ่มประมาณนี้ ฝนจักมาทางใดแล้ว ฝนฟ้ารั่ว มีของแปลกๆ เด้ เรื่องของกรรม ก่อนสิฟ้าอยู่ซื่อก็เทน้ำลงมาเด้ แนวนี้ก็มีเด้ สิบอกให้เด้อ พวกเฮาอาจจะบ่เคยฮู้ บ่เคยเห็นเนาะ เรียกว่าฝนฟ้ารั่ว บ่แม่นตกโดยทั่วไป เป็นมีเมฆอึมครึมมาอันหนึ่งแบบฝนรั่ว ฝนที่ตกจากฟ้าแบบฝนฟ้ารั่ว ดำเกิดเป็นน้ำเต็มลำห้วยมาก พัดเอาวิทูธพะกับพวกลูกน้องบริวารทั้งหลายนั่นตายไปในน้ำนำกันเบิด นั่นแหละ ส่วนพวกบ่ได้ฆ่ากันในชาตินั้น ที่เขาอยู่ในตลิ่งทั้งฝั่งนั่นน่ะ รอด จั่งซี้แหละ เรียกว่าต้นเหตุแห่งกรรมมันมาแบบใด ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น นี่คือเว้าของย่นย่อให้พวกเฮาพอเข้าใจ ชาติก่อนทำผลกรรมใด ชาตินี้รับผลกรรมนั้น เหมือนกับวิทูธพะนี่แหละ จั่งซั้น นี่แหละคือ ถ้าเฮารู้เรื่องของกรรม เฮาสิบ่อยากยุ่งกับไผ คือเฮาสิดึงตัวเองออกจากวงจรแห่งความเวียนว่ายตายเกิดแห่งหมู่สัตว์ ก็คือความคิดนั่นแหละ คิดดีมั่ง คิดชั่วมั่ง ล้วนแล้วแต่เข้าใจผิดทั้งเบิด ว่าแต่ของคิดดี คิดถูก เลยเป็นยึด เห็นบ่ คิดดี คิดเลว คิดไปเรื่อยๆ แล้วก็เกิดอารมณ์แห่งความรู้สึกพอใจมั่ง บ่พอใจมั่ง นั่นแหละ เป็นเหตุทั้งหลายแห่งสัตว์เวียนว่ายตายเกิด จั่งซั้น นั่นแหละ จึงว่าให้ทุกคน ถ้าจะเอาตัวรอด เอารอดตัวเจ้าของนะ เพราะว่าเฮาบ่อาจสามารถสิไปแก้กรรมให้ไผได้ เขาสิดีก็ดีโดยตัวเขาเอง เขาก็ยังยึดมั่นถือมั่นนั่นแหละ ดีก็เลย เฮาก็ยึดคือกัน ถ้าว่าเขาดี จักบ่ล่ะ เขาสิเลวก็เลวด้วยตัวเขาเอง แต่เฮาไปยืนยันตัดสินว่าเขาเลว เขาดี ก็เฮานั่นแหละ ยึดมั่นถือมั่น จักบ่ล่ะ ยึดมั่นในดี ยึดในดีก็ต้องยึดในเลว ยึดในเลวก็ยึดในดี นั่นแหละ อารมณ์พอใจแล้วบ่พอใจจะเกิดดับ เกิดดับอยู่พอส่ำนี้เอง ถ้าจะเอาตัวเองให้พ้นๆ เอาตัวเองโลด อยู่กับลมหายใจตัวเองโลด จะไปยุ่งกับไผ เพราะเฮาบ่อาจสามารถสิไปแก้ผิดแก้ถูก แก้ดีแก้เลวให้ผู้ใดได้ เขาต้องแก้ด้วยตัวเขาเอง เขาต้องทำด้วยตัวเขาเองเบิด แต่คนส่วนมากเพราะว่าบ่ได้ศึกษาธรรม บ่ได้เข้าถึงความจริง บ่ได้เข้าถึงเหตุและปัจจัยทั้งหลายอันเป็นเครื่องประกอบกันเพื่อให้สัตว์เวียนว่ายตายเกิด คือความคิดต่างๆ นานาสารพัดที่มันได้ยินได้ฟังได้รู้ได้เห็นได้เป็นมา มันเลยยึดตามอารมณ์แห่งความพอใจ เมื่อมีอารมณ์พอใจเกิดขึ้นแล้ว ความบ่พอใจก็มีเนื่องหนุนกันอยู่ในหั้น ก็เลยเอิ้นคำว่าอัตตวัตถุปทาน แล้วเกิดตัวตนขึ้น เป็นภพเป็นชาติ ชรามรณะขึ้น นี่ เหตุทุกอย่างก็เกิดจากการคิด ถ้าเฮาหยุดคิดได้ ก็ดับเหตุ ผลย่อมบ่มีตามมา หยุดเหตุจึงไร้ผล แม่นบ่ล่ะ จั่งว่าหลายอย่างบ่ต้องมาแนมกัน ผู้ใดเฮ็ดหยังมีหน้าที่หยังเฮ็ดไป บ่ต้องมาซ่อม บ่ต้องมาจับผิดจับถูกอันใดๆ ทั้งสิ้นกันดอก อันใดมันบ่เป็นเรื่องคอขาดบาดตายสำหรับเฮาเอง บ่ได้เสียหายชีวิตและทรัพย์สินสำหรับเฮาเอง ปล่อยมันไป ถ้าเป็นเรื่องเสียหายชีวิตและทรัพย์สิน ก็เป็นธรรมดา เฮาก็ต้องปกป้องตนเองเท่าที่จำเป็น ในระดับหนึ่ง อันเป็นเหตุอันสมควรหยุดก็หยุดนะ จักบ่ล่ะ จั่งซั้นแหล้ว คือที่มาว่า เพราะว่าเฮาบ่รู้สาเหตุต่างๆ เฮาจึงไปคอยตำหนิผู้นั้น ตำหนิผู้นี้ เตือนผู้นั้น เตือนผู้นี้ ล้วนแล้วแต่ไปสร้างกรรมร่วมกันเด้ จักบ่ล่ะ สมรู้ร่วมคิด สมรู้ร่วมคิดร่วมกัน พวกนี้ มันก็เลยมีเหตุมีปัจจัยให้เกิดมาร่วมกัน พวกเฮาสมรู้ร่วมคิดกันอยู่เดี๋ยวนี้ มันก็เลยมีเหตุมีปัจจัยทั้งหลาย มาให้ร่วมกันอีก ถ้าผู้ใดอยากไปเฉพาะตนก็อยู่กับลมโลด ไผสิเว้าได้ก็ซ่าง แต่ว่าอยู่ในกลุ่มนี่แหละ จักว่าล่ะ เฮ็ดไป เฮาอาศัยสถานที่ อาศัยคำแนะนำธรรมะ อาศัยวิธีเพิ่นสอน วิธีเพิ่นแนะ แล้วเฮ็ดเอาเองเด้ มีแต่ได้บอก บอกได้ซื่อๆเด้ ว่าเฮ็ดให้บ่ได้ ใช่บ่ล่ะ เวลาเจ้ามีความรู้สึกกระวนกระวายในใจเจ้า เพิ่นก็รับบ่ได้เด้ เวลาพวกเจ้ามีความสุข ดีใจ ปลื้มใจ เพิ่นก็บ่รู้นำพวกเจ้าดอก ดีใจปลื้มใจเจ้าก็ไปเกิด ทุกข์ใจกลุ้มใจเจ้าก็ไปเกิด แน่ เพิ่นก็บอกเบิดทุกทางแล้วแหม ถ้าจิตบ่คิดบ่นึก ดีใจและเสียใจ มันเกิดบ่ได้เด้ วิธีมันก็แค่อยู่ในลมหายใจนี่แหละ นี่แหละจึงบอกว่าทุกอย่างย่อมมีเหตุ ธรรมทั้งหลายย่อมเกิดแต่เหตุ สรรพสัตว์สรรพสิ่งทั้งหลายย่อมมีเหตุให้เกิดทั้งนั้นแหละ จิตมีที่ตั้ง จิตนี่เป็นดุจดังว่าเมล็ดพันธุ์เด้ ถ้าสิเปรียบเทียบเหมือนพืชเนาะ จิตเป็นดุจดังเมล็ดพันธุ์ ตัณหาเป็นเครื่องดูด เป็นดุจดังยางเหนียว จักบ่ล่ะ พื้นนาเป็นดุจดังภพ เป็นที่เกิดเนี่ยนะ จักว่านี่ ถือว่าเฮาเป็นนายอีขาม นายมะขามเบิดทุกคน จักว่านี่ ถ้ามันไปตกในพื้นดินหม่องใดหม่องหนึ่งนั่น มันเป็นหยังคือไปตก ตัณหาดึงมันไปในพื้นดิน นั่นแหละ ภพจึงเป็นดุจดังพื้นนา อารมณ์ จักว่านี่ อารมณ์ความรู้สึกเฮาเอง ตัณหาพาไป เกิดจากใจคิด ถ้ามันบ่คิดมันก็บ่ไปเด้ล่ะ นั่นแหละ จั่งซั้น แต่เฮาหยุดโดยลำพังเฮาเอง เฮาก็ออกจากโลกได้ คำว่านิพพาน นิพพาน มันบ่ได้มาเวียนว่ายตายเกิดอีกเด้ นิพพานคือหยุดคิดปรุงแต่งในความอยากได้ อยากดี อยากมี อยากเป็นเด้ อยากให้ผู้นั้นได้ดี อยากให้ผู้นั้นชิบหายนั่น เห็นบ่ล่ะ คนที่เฮายินดี คนที่เฮาพอใจ อยากให้เขาได้เป็นนั่นเป็นนี่จั่งซั้นจั่งซี้เนาะ คนที่เฮาซัง โอ้ย ยามใดมึงสิตายเด้ออีห่านี่ วะ ไปหั่นแหละบาดนี้ นั่นแหล้ว เกิดจากความคิดของเฮา ปรุงแต่งอยากให้ผู้นั้นเป็นจั่งซั้น ให้ผู้นี้จั่งซี้ เป็นไปตามความพอใจของเจ้าของ เห็นบ่นี่ ความพอใจอยากให้มันตาย ความพอใจอยากให้มันดี เห็นบ่นี่ นั่นแหละ ทางที่ดี เอาตัวเอง เฮาบ่อาจสามารถแก้ไขได้ มันเจ้าสิฮักแพงยิ่งกว่าชีวิตอยู่กับดวงตาเพียงใดก็ช่างเถอะ เจ้าบ่อาจสามารถแก้เขาได้ดอกนะ นั่นแหละ ปฏิบัติไปเรื่อยเถอะ แล้วเฮาสิค่อยเห็นฮู้ในตัวเองดอก หลักการของเฮาก็มีอยู่แล้ว ก็พุทธเจ้าสอนไว้บ่แฮง ตัวอานาปานสติกับสติปัฏฐานสี่อยู่ในกันดี อันที่บอกอยู่เรื่อยๆนี่แหละ นั่นแหละ อย่าลืมทุกคน คำว่าเกิดมาหากินซ้ำตายนี่ บ่ผิดเพี้ยนเนาะ เกิดมานี่หากินซ้ำตายเบิดทุกคน เจ้านี่ใหญ่เพียงใดก็ซ่าง ยศถาบรรดาศักดิ์ใหญ่ปานใดก็ซ่าง เจ้าสิใหญ่ที่สุดในประเทศนั้นๆ เจ้าฟ้ามหากษัตริย์ เจ้าสิเป็นนายก เจ้าสิเป็นตำรวจทหาร ยศนายพลนายพันนายล้านก็ซ่าง มันก็แค่อาชีพเจ้าหากินซ้ำตายเบิดนั่นแหละ เห็นบ่ล่ะ พวกเฮาหมู่นี่สิเป็นชาวไร่ชาวนาก็หากินซ้ำตาย สัตว์ทั้งหลาย หมูหมากาไก่ เป็ด กุ้งหอยปูปลา งัวควายช้างม้า หากินซ้ำตาย เสมอกันเบิดเด้นี่ นี่ธรรมะคือเสมอกัน จิตคิดเรื่องนั้นเรื่องนี้ อยากได้นั่นเป็นนี่ ก็ไปเป็นไปเกิด ไปเจ็บ ไปทุกข์ แล้วก็ไปเกิดหากินซ้ำตาย สัตว์ก็ไปหากินซ้ำตาย เกิดเป็นหยังก็หากินซ้ำตาย นั่นแหล้ว บัดนี้เฮาอยากให้ผู้นั้นเป็นจั่งซั้นจั่งซี้ เฮาเป็นให้เขาได้อยู่บ่ล่ะ ก็บ่ได้ ถ้าเขาบ่เฮ็ดเอาเองเนาะ นี่แหละ จั่งว่าผู้ใดเข้าถึงคำว่าสังขารุเปกขาญาณ แยกนั่นนี่ได้เรียบร้อยแล้ว ยากนักหนา รู้จักบ่นี่ ผู้ใดเข้าถึงตัวนี้ได้แล้ว ที่พระเจ้าบอกไว้ว่า แม้อยากไปก็ไป วางอุเบกขากับความคิดต่างๆ ที่มันนึกปรุงแต่งได้ เห็นบ่ แม้อยากไปจะไป ก็วางความคิด ก็บ่คิดนึกปรุงแต่งต่อ เข้าไปนิพพาน ถ้าผู้เข้าถึงตรงนี้แล้ว ผู้เพิ่นอยากเป็นพระโพธิสัตว์ อยากบ่ล่ะ เจ้าต้องปฏิบัติให้มันถึงตรงนี้ซะก่อน เจ้าจั่งสิรู้ อยากบ่ล่ะ เอา แม้นอยากไปก็ไป แม้นบ่อยากไป กูเหลือโตนคน เหลือโตนสัตว์ทั้งหลาย กูสิอยู่บำเพ็ญเพียร เพื่อสินำเอาคนทั้งหลาย เพื่อให้ไปเห็น จิตคิดนึกปรุงแต่ง เพื่อสิไปเห็นแบบนี้แบบนี้ เจ้าก็สละตัวเอง สละความสุขส่วนตัวเอง สละนิพพานของตัวเองที่มันเห็นอยู่นั่น แต่บ่ไป จักบ่ล่ะ นั่นแหละ อันนี้ก็เว้าให้กับผู้อันว่า ผมบ่อยากบวชดอก ผมย้านผมบรรลุ บรรลุว่าซั่น โอ้ย กูอยากหัว ผมบ่บวชดอก แต่ผมปฏิบัตินี่ ผมสิบรรลุภายใน 7 มื้อ ว่าซั่น มันคือหลงคักแท้ มืดตึ๊บ บ่คือคนบ่เห็นหุงนี่เด้ เนาะ ตาบอด เปรียบเทียบพวกนี้ เจ้าต้องปฏิบัติอย่างยิ่งยวด เหมือนที่ได้อรหันต์ตอนนี้ ตอนนี้พุ้นเด้ บ่แม่นเด้เจ้า ผมปรารถนาโพธิสัตว์ ปรารถนามันเป็นจั่งใด คิดเอาติ มันก็เฮ็ดเอาตั๊ว ถ้าคนเข้าถึงตรงนี้แล้ว ยิ่งใหญ่ขนาดนี้ที่สละบรรลุตัวนั้นออก เข้าใจบ่นี่ เราสิสละตัวเอง เพื่อสินำหมู่สัตว์ทั้งหลายให้เขา เพื่อสิเป็นผู้นำทางให้ แนวทางให้ เข้าใจบ่ล่ะ จึงบอกว่า เฮาสิไปหาคนแบบนี้ แบบที่เข้าถึงสังขารุเปกขาญาณได้ จะใช้คนอีกสักกี่แสนล้านโกฏิโกฏิ โกฏิโลกโกฏิล้าน จึงจะได้มีคนแบบนี้สักคนหนึ่ง คือเฮาเห็นพระพุทธเจ้าเฮาตอนนี้ จักอสงไขยแล้วเฮาจั่งเห็นเพิ่นนี่ แม่นบ่ล่ะ สี่อสงไขยแสนมหากัป นี่เว้าแค่เรื่องเพิ่นได้รับรัฐพยากรณ์หรือพุทธทำนายไว้แล้วเด้ เป็นนิยตโพธิสัตว์ อันนี้บ่มีการเปลี่ยนแปลง ต้องเป็นพระพุทธเจ้าเท่านั้น ตรัสรู้สัมมาสัมโพธิญาณ อภิเษกสัมมาสัมโพธิญาณเท่านั้น หายากคือหยังนี่ แต่บัดนี้เฮามาเห็นธรรมแล้ว เฮาสิไปหาหม่องใดอีก หาในฮูดังโลดเนาะ นั่นแหละ หาอยู่ในฮูดังเจ้าของนั่นน่ะ ธรรมะแท้ก็อยู่ในฮูดังนั่นแหละ พระอรหันต์ก็อยู่ในฮูดัง นิพพานก็อยู่ในฮูดัง อย่าหนีออกจากฮูดัง จักบ่นี่ บ่แม่นไปเห็นขี้ดังเด้ บ่แม่นไปเห็นขี้ดังเด้ ฮูดังก็คือลมหายใจในความรู้สึกของเฮาเอง อยู่กับมันเถอะ มันสิค่อยไต่ลำดับเข้าไปสู่การเห็นความคิดดี ความคิดร้าย ความคิดที่เป็นกลาง กลางบ่มีความคิดดอก มันสิไปเห็นสามอย่างนี้แล้ว ทั้งดีเฮ็ดแบบนี้ ทั้งเลวแบบนี้ จิตเป็นกลางเป็นนี่ เห็นความคิดปรุงแต่งดีและเลวได้ อ้าว แต่กูอยู่กลาง กูก็เข้านิพพาน จั่งซี้แหม จั่งซั้นแหละ อันนี้เตือนสำหรับคนที่ว่า ผมบ่ปฏิบัติดอก ผมย้านผมบรรลุ เพราะว่าผมอยากเป็นพระพุทธเจ้า โอ้ย ห่ากินหัวมึงเอ้ย ก็มึงสิอยากเป็นหยังไปเฮ็ดหยัง ให้มันไปถึงจุดนี้ก่อน มันสิฮู้เอาเองดอก บ่หาแต่ให้ผู้ใดมาทำนายให้ก็ได้ดอก ถ้ามันฮอดหม่องนี้แล้ว แม่นบ่ล่ะ บ่หาแต่คนมาทำนาย มันฮอดหม่องนี้ปึ๊บ มันบืนเข้า มันก็ยังเข้าบ่ได้ มันก็ยังออก เข้าใจบ่ล่ะ มันยังออกมา มันก็ดีดผึงๆ ออกมาอยู่นี่ นั่นแหละ เอา สมาทาน